คนตกตาตอจมาตั้งอ่ะเอ๊ะสถานประตูអរាយត្រូវជំរាបសួរពុកម៉ែបងប្អូនយើងត្រឡប់មកជាមួយនឹង The Baby in Yellow ក្មេងពណ៌លឿងរបស់យើងបន្តបានអញ្ចឹងអ្នកទាំងអស់គ្នាដោយសារតែមានការអាប់ដេតរបស់ The Baby in Yellow ថ្ងៃនេះគឺខ្ញុំពំនាំជាមួយនឹងការអាប់ដេតថ្មីជូនបងប្អូនទាំងអស់គ្នាហើយខ្ញុំសង្ឃឹមខ្ញុំជឿថាអ្នកទាំងអស់គ្នាចូលចិត្តជាមួយនឹង The Baby in Yellow ច្រើនតាំងពី Channel នៅក្នុង Channel V Program អញ្ចឹងនៅក្នុងពេលនេះគឺយើងនឹងមករីករាយទស្សនានៅក្នុងការអាប់ដេតនេះខ្ញុំអត់ដឹងថាវែងឬខ្លីទេប៉ុន្តែខ្ញុំសង្ឃឹមថាវានឹងល្អពីព្រោះហ្គេមនេះល្អអញ្ចឹងសង្ឃឹមថាបងប្អូនទាំងអស់គ្នាជួយ Subscribe បើករូបកដំម្នាក់មួយដើម្បីទទួលបាន 100k 200k បន្តទៀតដំណើរផ្លូវនៅក្នុង Channel V Pro នេះបានហើយកុំភ្លេចជួយ Like វីដេអូម្នាក់មួយហើយមានច្បល់ឲ្យដាក់នៅខាងក្រោមខ្ញុំបានអានផងហើយកុំភ្លេចចុច Telegram ខ្ញុំនៅខាងក្រោមផងបានអូខេអញ្ចឹងកុំឲ្យខាតពេលលើយើងចាប់ផ្ដើមចូលទៅការអាប់ដេតទាំងអស់គ្នាបានអរអញ្ចឹងការអាប់ដេតនេះគឺជាការអាប់ដេត Christmas chapter អរខ្ញុំអត់តបានលេងណាអានេះវាដូចជាតការខ្ញុំលេងការមុនដែរបងប្អូនមែននេះខ្ញុំរកបាន11មានអសារ1ដែរខ្ញុំអត់តរអានេះ Christmas Eve ការអាប់ដេត Christmas Winter Snow Nova Black As Night A Friend Is Near Just Out Of The Sight All right let's startបាយអាកូនងាយទាំងយូរនេះអូយ៉ាយ៉ាអ្នកទាំងអស់គ្នាការអាប់ដេតមែនតាអូខេគេរៀប decoration ទៅលើការអាប់ដេតអានេះងាយងាយបុណ្យ Christmas គេអានេះនៅដដែលទាំងអស់មែនអូរ៉ៃប៉ុន្តែដូចបាត់កូនងាយទៀតមែនបាត់កូនងាយនឹងមកលេងមែន Christmas Eveprepare for christmas dinner put the baby in high chair អូចៃយើង prepare ឲ្យពីណាគេឲ្យសង្ស័យម៉ែវាមកស្អីម៉ែមកអូអានេះកន្លែងប្រែតមែនគេខ្ញុំឆែកមើលសិនអូ elevator នេះគឺតើលេងបានទេ close for maintenance អានេះយកសំបុត្រនឹងយកអត់បានទេខ្ញុំមើលសិនព្រោះខ្ញុំមិនតាន់ភ្លេចទេប៉ុន្តែខ្ញុំមានអារម្មណ៍ថាភ្លេចខ្លះខ្លះមិនតាន់ភ្លេចទាំងអស់អញ្ចឹងណាអីបិទវាកើតបើសលេងតិចអាយ៉ាចូលច្រឡំបើកវិញហេឡូអានេះគេអូអានេះនៅដដែលទេដុកទ័រត្រេនអូខេអូយហូស្អីហ្នឹងស្មានហូបខ្មិញឆ្កែហ្មងចេះអានេះធ្វើដូចកន្លែងគេដុតអីអារបស់វានៅនេះខ្ញុំមើលឃើញបិញអង្គុយលើក្បាលមិញខ្ញុំប្រងអង្គុយមើលទទួលហ្នឹង Hello How are you Hello how are you I'm fine thank you how are you អូខេនេះមានទឹកវេអូងៀមស្មាផាយទៅមិញអានេះគេរៀបចំសាទៅនៅស្រុកគេយូរយូរបានម្ដងអញ្ចឹងអ្នកទាំងអស់ដូចយើងចូលឆ្នាំខ្មែរអញ្ចឹងណានៅស្រុកគេគេមានអេអានេះមកតាមពីកាទៅពួកនេះជាតាមើលខ្ញុំរហូតចឹងដូចពីអាពីនេះដូចអត់បានយកមកអរទេមិញអាតុកតាដូចតាមែនតាមែនខ្ញុំសាក់ចូលហើយមើលអូអាកន្លែងដូចមានអូមានមន់ស្ងោទេណា pick up turkey អានេះមន់ turkey របស់គេអឺ take a slide អានេះមានអានញៀនអានេះដូចជាសាច់អីគេមើលសាច់មន់តានេះសាច់ប្រទេសមន់ហែនហ្នឹងអេហែនសាច់អីសាច់មន់ហែចូលចង់ភ្លេចអាខ្ទឹមបារាំងអីហ្នឹងពេញប៉ោះអានេះអាឈីសអូអានេះគេណែអេអានេះដូចសក់ត្រាំអានេះផៃសក់ត្រាំណែអឺសក់ត្រាំសក់គេពួកជាស៊ីសក់ត្រាំតែសក់គេមាននំខេកទៀតអូ Hello somebody made cookies នេះមានបណាធ្វើអឺអូខ្ញុំស៊ីមែនអីអាប់3នឹងមកទៀតមែនខ្ញុំថាមែនក្បាលម្នាក់មកពេញហ្នឹងមកចានអ្នកមកចានហ្នឹងចូលហ្នឹងអញ្ចឹងចាប់ដាក់ក្នុងស្មាន
นี่มาตามให้มากนไงจึงยมโจโจโจเมียนอากระมังไอ้เทียร์นั้นโชคิงโฟนเนปีนเนปีโอเคจานนู้นฮอตบัตเลยอ่ะมุ้ยนู้นบ้านโจเลยมุ้ยนู้นฮอตบัตเลยไปติดโอเคไอ้จ่ามินเวมินเบสโลหุ่ยแห่นี้แห่นี้ยังเทิมโฮไปบ่นเอ้การมุ้ยยังมีมันเทิมโฮบ่นยังมีอะไรต้องทำด้วยมันเทิมโฮตีนะคนไงโอ้ตัวอีกนิดนึงเนี่ยไอ้เนี่ยHello, my baby. Anh mục trắng e ta ca muốn đánh anh chẳng ngọp à. Ê chà, làm từ lẽ cho. Put the high chair nữa nè. Đây nắng à. Ô, này miền nôm mấy cái này. Thì nôm hả? Trời, chạm lên. Mẹ ra mà chương. Ơ, chương xả lạ nè. Chương này bật bong một tờ bài ư mẹn. Nè, chương hàng chuê, chương hàng xa đam mẹn. Bật bong một tờ bài ư mẹn. Smart này bình ác ấy mẹn. Wait, bong phôn.ถ้าคีแพลตโออันนี้ยมมอนตอดอันนี้ไฮแชร์จะด่าเลยนึงโอเคอันนี้รู้ไอ้เกจจ์อันนี้จะตอนมันครบเลยเนี่ยตอนนี้ควักมุ้ยอันนี้ควักไอ้ที่อันนึงนะเนี่ยบะเมียนครบนึงไอ้อันล็อกบางหลายสกิริตเนี่ยด็อกเตอร์สกิปยมได้ดังฐานนึงในครั้งนึงเมียนไอ้ยมได้บางบานผงกาหมุนโอเคอันนี้ก็หลายใช่อันนี้เอเมอร์เจนซีอ่ะใบกบาลมาเตี้ยเลยอ่ะตกตาหน้าบนซึ่งยังโดนใจเวียตามยังโหดเวียตามเป็นแง่ยังอันนี้เนื้อปลาข้างหลังยังอันนี้เนื้อปลาข้างหลังยังบางผลโอ้ดูจิมิ้นไส้เนี่ยมีกระโดดมีกระโดดซูนฮีใจอ่ะเปียกไหลนะดิซูนโหดการมุดได้ดักซูนแน่เกมนั้นคือจัดจันในเลอร์สตีมในขนมไงที่มาเพย์แบบมวยเนี่ยจัดจันเนี่ยสายการสายนั่นคือจันเนี่ยในขนมสตีมซูนลังซูนลังมาโยให้นั่นซูนเด็ดนั่งมันนั่งเด็ดให้ตามโอ้เบบี้ซานเด็ดเฮลโล you should stay right thereโอ้เวทยมีอารมณ์ทานไหนบ้าการมันยังทรอปบ้าอู้หมูนั่นไง it's not time to dress yet อันนี้ไรบ้าแต่เวทอันนั้นยมทรอปบ้าโออู้บ้าโตระเบียบเอาบ้าโตสับบ้าโตกตาโจรมาบ้านไอ้ยังมือเป็นยังจะไหน clean up toyบัตรบัตรอ่ะบัตรอัดมาเตะอัดมาเตะอะไรต่อเรายังอัดมีในไพร์เนี่ยตอนให้เกริบชามประเทศจะมือมีในเทียดในจังจนไงต้องเฮลไปแบบดะเบียร์กับอังกฤษยามเลยจังยามไอคนตะกตาตอด get turkey from the freak โอเคจังยังยอมมวนมั้งมวนตอนบดพันหนึ่งช่วยฟงซีมอนชายหนึ่งโอเคเวียมได้นะซีมอนชายก็ย่อได้ในขนมตู้จุ่มอันเลยไอ้น่าโอเวนเนาะช่วยไอ้ได้หนีผมอ่ะตู้จุ่มอันเคมีเนี่ยอันนี้เหม็นไอ้ตู้จุ่มอันเคหนึ่งจังนะช่วยแม่โกนผมซีมวยเนี่ยไอ้มาอันนี้ซีมาพุ่มอ๋อวะบัวลังประเทียนพุ่มจะไว้กรองจะไว้แค่ซีมอ๋อวะฮอปคิง let's goอันนี้ถ้าการเลี้ยสะแถมใช่ไหมเด้ไม่ถ้าการเลี้ยพกปีไปกับตัวยันอันนั้นโอเคแล้วยังเจนจะกลายสันนะแล้วเนี่ยตอนนี้โกได้มาเยอะเนี่ยตอนนี้บอลคริสต์มาสนี่คือยังเถอะเรียบจอมยังเรียบจอมนึกน้องไงคริสต์มาสก็ยังมันใส่แจ็คประมาณได้แต่เวียดโดยเจมันใส่ประมาณได้ผัวท่านั่งเครื่องเรียบจอมกินมิ้นสตาร์ไปหนึ่งกี่ก้อนดักกาเนี่ยนี่น้องโคคีบาโคคีแมนเยอะเนี่ยโอ้เวทอันนี้คริสต์มาสตรีนี่ป่ะให้จะดั่มปูลโอ้จอมปูลมาแมนยาคลาดได้นะเหมือนแบบเพลินนะใช่ไม่โยมังกับฮอมด้วยจังดังเรียบประมาณนี้ดั่มปูลเฉยดั่มปูลเฉยได้พลื้อเป็นเตี้ยมั้งได้พลื้อเป็นเตี้ยมั้งได้คุกไรปอกรีนจะให้มาช่วยเนี่ยมินเถิดช่วยอย่างมินจะช่วยอย่างโอ้ยแต่ดั่มเลยกับปูลจงกูดโอ้ยอัดจอมอัดจอม
เลิกนั่งเวียดไหนเวียดไหนก้อยนั่งก้อยนั่งสั่นอ่ะก้อยนั่งสั่นอ่ะมือจับมือป่าป่าเบอร์ก้อยก้อยก้อยโอเคก้อยนั่งสั่นเลือดก็มึงแง่ฮะมึงแง่มากระโยยะตาจ้องวาบนี่เลือดด่านี่อัดเมียนใหญ่ใหญ่นะครับมาหิอัดเว้ยก่อนที่ด่าบ้านช้าเนี่ย get the star from attic star from attic ไปจ้องเลือดชกใช่เมียนหิบจ้องเอ้ยนี่ซ้อมเชิงใช่อ่าเวทเวทถ่ายไงถ่ายไงซานตาเคยเรียบจอมคริสต์มาสต้องมีสมเชิงไหมเด้ออ่ะสมเชิงเคยสำหรับนะสกอร์ขวบไหมเนี่ยดักสกอร์ขวบโจ้ครั้งหนึ่งไอ้เกมินจับกระโดดลูกเมาไอ้ลูกเมาผูกเวทยัยจ่อยไหมเบอร์ใบเบอร์เบอร์นี่ยังดักพายขวบใบยังกับแมนได้ไหมลูกเต้งงั้งนี่นังซานาอันมีเรียบจอมเยอะเลยไอ้ตะปั้นนั่งไงเฟดโอ้อันนี้อันยอดตัวตะเละอันนี้บ้านแต่อันนั้นการมุ่งยิ่งตะเละถ้าดูจุดบ้านใส่อือไม่ไปเชื่อไปปูนจะทบการไหนทบการนี่มีเรียบดูคลายเบอร์รี่มาแต่คลายเบอร์รี่ปอกกระห้องอันนั้นวิมินตามปอมมินบลูเบอร์รี่ยมอันยมอัดจ้ามไหนปัตย์ยมยมมีอะไรตะการมุ่งขึ้นจังฮัลโหลสโนว์แมนนี่รีบจอมรีบจังหายยี่ปีแน่ขึ้นเนี่ยรีบจอมอู้กระดังแต่โอ้เฟดอันนี้บัสนจิเกบาทเทียมไอ้ลือกระดังนะกูเต้นะแล้วยังล้างตีโยกายว่าที่หน้าโตนึงในจัดนังเลยไอ้ขลาจ้ะบัสเทียจัดให้โจเกย์ไอ้โยไอ้มาตามันได้ไอ้โกยสันไอ้จ้ะรีดดึงเชียร์นะโกยสันไอ้ดึงขลาใหญ่ตกเวียนนึงของอะไรเวียนไปเนี้ยยังจังโยมามือมึงเธอได้อะมึงเธอได้ยังเธอได้ดิบักมาโตดิบักเอ้ยไอ้พังเธอเองอืมคุยเลือดเนอร์ซะเออบ่อหายโจ้ดอกน้องบาสเกตน้องมอเธอบาปเครียดใจไหมเคยนั่นอะไรโอ้ยนู้นลุ้นมาจะบัดโก้ใจไหมเออนี่เพลิงนะบัดบ้านนั้นสตาร์โอ้เนี่ยมิสเตอร์ว่าไปนะ get the star กายจะยอดบ้านผมอันนี้เหม็นจอนเลยอันนั้นก็เหม็นให้อัดติ๊กไงอัดติ๊กนี่คือเนี่ยเนี่ยประตูเนี่ยประตูนั่นเลยจะไงให้อัดติ๊กเถอะไงดูมาสิเถอะมีหน้าทิศอัดติ๊กจะจอนเลยนะว้าว่าเธอบาปคนเดียวมาจะเชื่องเนี่ยมันว่าจะอุ้ยโอ้วันสอนเลยโอ้งับเคลียร์ใจนี่เกิลโจลต่อมานะต่อมานะตั้งเอลมั้งต่อล้างเลือดได้ครับโอ้ไปโยไปล้างฮิไม่สมัยไปจอกราวแต่สมัยไปนั่งกราวแต่กายนั่นเลยแต่อันจ่อยมาได้ปากในปีเนี่ยไม่มักไม่ลงปีเนี่ยเว้ยก็ต้องสตาร์อ๋อยังการสตาร์โอ้เว็บไพ่เว็บไพ่ I'm sorry เว็บไพ่แต่ถ้าคนนี้ยังไม่ได้การเว็บตะปีมันเว็บไพ่จะให้ผือหอมเชิงไงจะเข้าท้องมันอยากโกนตะกร้ามันอาการในเว็บไพ่ในตะกร้าที่ด้านนั้นเหลือเป็นเงาเด้อ You said oh no I'm sorry butบัสเนกาเปิดไอ้ยันถือกันมาจะเฮียงในตอนนี้เหมือนกันมาจะเฮียงมาเด้อเลยก้อยนึกสั้นได้ยังผมแซดอะเลือดไม่เธอมุกแซดอะกวนนัดจ้อยมาทุกกายเธอมุกจ้อยมาดิในนังสั้นไหนอะไรเออยังมาจางตกเวียนอะน้องไอ้เป็นโอ้ my god ตอนนี้เวียนงัดไปจากดึกเธอบาเปียจังนี่กระโดดคริสต์มาสเนี่ยโอ้กระโดดนึกจะมาไอ้เนี่ยปีใบเนี่ยเท่ยอบ้านเนี่ยสั่งมาบ้านเนี่ยว่าสิว่าเป็นบ้าละ alright ยังกันสตาร์เลยคือคังยืนเลยแดงเลยอันสงสัยอ่ะผมคังอ่ะเปิ้ลอ่ะนี่ยอบมาเว้ยคังอ่ะจะยอบกายดักนะกายมาดักลืนนั่งเลยโอ้วัดวัดเฮ้ยเฮ้ยลื้อเลยนะ
อู้ตุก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 มวนเลยมันซีมาเลยเองเออกระไรกระไรกระไรเริ่มมันคงต้องมันมันมันอู้ยูไปหยับเลยแต่ไปยานั้นโดยเจอข้าพุทธแม่ตาตาโจกอะไรไปบินใจอัดโจเอออันนั้นเหลือตายังยังตกอยู่นะต้องยิ่งยิ่งอัดจ้ำนะทุกคนเนี่ยอะไรอัดตาโจต้องสมัยไม่ไปปล่อยพลองใช่ไหมมอนชุกงอมาอ้วนุกขังจอยแม่มอนมอนชุกได้ย่อไอ้ยี่สิ่งเธอบาปนี่ไหมซีน้ำฟังอยู่นู้นเมลีเครื่องไอ้แต่มอนกูลีเครื่องลีเอ้ยแวะอีไม้มอนแวะอีไม้มอนนั่นรู้อีหมอนอ้อยจ่อยสบังพแน่จ้ะบัดมอนแม่นแต่บัดมอนบัดมอนบัดมอนโดดบัดอ่ะอันนั้นรู้จ้ะอันนั้นนั่งวิรู้จ้ะบัดมอนโดดบัดเลยบ้องมาในคล้ายมาบัดมอนมอนอันนั้นรู้เยอะตะบัดเลยเฮ้ยอันนั้นเจ้าตาทางวิ่งก้าละอันลุยยมซีมเนี่ยไอ้หมอไอ้ไอ้สิโลบแม่แพ้ซีมออเต้ทมเนี่ยอันนั้นลุยเยอะตะซีมตกเด็กมักเคยจังอ้อยกระดองชายปนกบัตบัตตาโกงง่ายนักเทียบเออจอยมาไม้กันมาไวจอยมาไม้กันมาเจยมาไอ้เอออันนี้ติดเป็นโยมาเบอร์เนี่ยโอ้ชอบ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 เปลี่ยนได้ไปสี่แกเด้จ้ะเปลี่ยนได้ผมตายคือกบาลนะไอ้ปูนนะปูนของแขใจนี่ซีอ่ะนี่ยาไอ้ซีซีเนี่ยไอ้เนี่ยนาซีอ้อเคยไม่ใช่โอ้ล้างตะเลอน้องแม่น่ะกับไอ้กับไหลไอ้ผือกบาลแล้วไปเตยหนุ่งอะไรปูนเคียนเฮ็ดเนี่ยอะไรอะไร come on come on ไอ้เอ้ยอยากจะล้อมบ้านนั่นเด้อบ้านนี่บ้านจนอันนั้นล้างยอดตัววิ่งได้แล้วกายนึงไม่นับกายกายนึงได้กลายได้เลย The key secret อันนี้เลยแมนเทนเด้อนี่ไปอยู่กอนึงนะได้จอยมาบัดอันนั้นชั้นเลยแต่หัวม้วนเลยนะบัดม้วนมาแล้วกลิ้งเจ้ please เบียร์มาได้อะกายอดปูนเลยโอ้ประตูตักเอ้ประตูตักได้จะไม่โอ้ยใจปูนขอมนั่งเนี่ยยังไม่ได้ปะแกปูนไหมอู้บองปูนยมอัดดังแถนทองในมือเคยอัดได้มันจ่อยปึกบ้าล่ะปึกบ้าบองปูนยมชื่อแถนทองในมาจำนวนตัวมือเคยมันปั้นแต่แล้ววีมือเล่นเคยหนูอักไหลหงทอดเนี่ยยังเคยขโมยมั้งยังใหญ่แม่ยังเคยเธอไอ้ผือกบาลน่ะไอ้ตะปูนน่ะแน่โอ้ยแตะกองไอ้ยังยกขึ้นโคตรเทอร์คีออนเทอร์บอลโถมอนน่ะนะบัดมอนบัดไอ้เนี่ยจ้อยอาชาร์เยอะมอนบัดมอนบัดเลยดอดมอนจะน่าหน้าอาจะง่ายนะรู้จักบัดเลย
เออแม่นพลิกประตบเด็กเวียมาได้ย้อมมาซีประตบเด็กแม่นี่เออจ้าประตบนี่เหรอต้องโจดบ้านต้องโจดบ้านเตะนี่กอดมาได้นี่รูปนู้นรูปแมวเว้ยเนี่ยโอ้แม่นกชมาเนี่ยชมานึกจัดใจเนี่ยจัดใจเนี่ยเลยซอกๆเลยบัดมอนชึ้งอย่างดังอันนั้นลุยโยตซีติดบัดได้หมอหมอเคยสอดชึ้งเนี่ยหมอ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 บ้านสอดชึ้งเนี่ยถ้ายกเคยเนี่ยเคยหยอดเคยเนี่ยเคยกอดพนักจิ้มจุปราบเนี่ยก้อนที่มันรั่วเชื่อเลยตะบงคือสะจบกายอยู่เว้ยถ้าคีย์ on the table บัตรตังโกนน้องบัตรตังม้วนนะอย่ามาไล่ช่างมากพูนไอ้นาพูนไอ้นาพูนไอ้นาเนียงนี่ไงนะพูนไอ้เตะไหนดาวคุกไหลย่อยติ๊กก็เลยปังโจทงสมัยมาเลยต้องใส่ปังโจทงสมัยมาเลยโอ้บัดบัดนี่อาสาทำไมมาอืมแมนแมนเธอสาทำไมมาเธอสาทำไมผู้อาจบวิจัยไปวิ่งมาเนี่ยทำไมเกมอากับบังจอยมาอาชาเยอะมั้งไอ้จ่า nope ใหญ่โยอย่าว่าจอฮะมันสนิทอ่ะอย่าว่าจอคือติดมั้งบอกอย่าบอกจานบอกช่างจอให้ปากกายปากกายโยนนุ่มอันหดเลยปากกายโยนม้วนเลยน้องอ้วนนุ่มปลาจริงมาบ้านนะเชื่อไอ้ยังเชื่อถักกันเล็กมั้งซาทำไมอ่ะนะต้องออกเนี่ยซาทำไมอะไรอ่ะอะไรยังด่านี่เบิบๆมั้งบาดมองเนี่ยทุกคนเนี่ยยมเฮียนเย้ทักแกนมันกระลิ่งบาดมองเช็คอินเช็คอินเช็คอินแล้วยมด่านี่ยังไงบ่ด่าเลื่อนก็ใบปูแล้วไปยับไปเวียเอายังย่อเนาะเอาไม่บัดสันบ่เวียบาดบาดอะไรยังเธอไหมสำคัญเวียบาดอะไรอันนี้ยมล้างแต่มาโดนเทียดเลยอันนี้ยังดังไงผมยังเล่นหมาหนุ่ยใหญ่ยังดังไงหายโอเคยังตลาดเตวินบัตรสัญจรมาโดนบัตรเทียดจ้าฟ้ามดังเธอมาจ้ะโอ้บัตรยังคลายบัตรยังย่อมองยังกันย่อมองผมเอาไปบัตรปีได้ยังปากไก่ไงปากไก่ลวดยังนี่แดงอ่ะนี่ไอ้บัตรเทียดจ้อยบิ๊กดาเข้ามาย่อเดิมมองย่อเดิมมองมาโดนบัตรกูนึงมาโดนเจ้าไอ้แม่ยังช่องเธอไม่มวยเยอะนึงไอ้ตาหน้าเนี่ยโกงไงประกาศนี่ยอมมอนไอซีรถปาเตียดไอซีมอนเหรอช่วยมาดองบัตรมาดองบัตรมอนมาดองบัตรบัตรมันนึกเนี่ยด่านังสั้นได้ยังฟายเดอะเบบี้ Wait what the fuck?มารายเอ้ยไอซีเหม็นจอยแม่นี่ซีสหายแม่นี่อ้อมมาจะฮอตได้ไรซีเหม็นจอยซีลังหีไอซีลังหีไอเนี่ย take baby to change changing table อันนี้ซีลังติดมาเพลทมันจอยแม่นี่ซีเลื่อนจึงเตะบังเยอะนะจ่ายนักการมุ่งจึงจ่ายอัดเมียนคาวต้องโน้มโดมันFine Christmas outfit. Oh, Christmas. Yo, cái Christmas. Anh đang mau quên là ba tiền mà. Ê, sao lại vì ai si ta nó biếm nè? Anh ấy si cả hai chân ta chuẩn trụ đấy thôi. Oh, Christmas outfit. Anh ấy tẩm phu, tẩm mũi á. Yo khao yo ấy. Trời, hay yo mũi nó thôi chỉ khao mà. Anh đang rót ba tiền lấy rồi anh.
จอยมาซีสอดช่างไงเอ้ยเฮลบายพ้องไงตังโกปัวไหมโอ้จิงกอเบลจิงกอเบลจิงคีออโรเวจิงกอเซเออซีอ่ะprepare another Christmas dinner put the turkey carcass in the bin okay จะอ่ะจะอ่ะไอ้ซี้โหยแฉโหยไห้แม่นซี้ดานี่គេហៅกระดานทุกវាมันได้จะโดนจิตานะซี้มาพลาดออกเด้ออันนี้เลื่อนแม่นอะยะเอ้ต้องสมัยโอเคดักมันนะอ่าซี้จ๋าเด้อแหน่ช่วยซี้ទៀតไอ้ซี้ซี้แม่ติ๊กตุ๊กปุ๊กงอบโดยโอ้ this is what I'm talking about wait อันนี้ดู oh my god what the f- waitไปมาม้วนนะก็ไปมาม้วนนะไอ้ก็ไปมาม้วนเว้ยเนี่ยโอ้เว้ยๆกุบวิวเว้ยกุบวิวเว้ยบดกระดาษเข้าบ้านบดดามุกบดดามุกบักคอสิวคลื่นเน่ไอ้เจ้งไข่เตียงเออนี่โจมันเอาไปนี่เออนี่มอนมาอ่ะไอ้จังเถือบ้าไอ้เหมือนไหนมองไงเหมือนไอ้นั่งมองจังเถือบ้าปู้อ่ะขมุยรถบาดอันนี้เลื่อนเลื่อนแม่นอันนี้เลื่อนจึงรับเตอร์ด้วยนะ Jack in the box missing handle to turn เดี๋ยวประกันอันนี้ประเวิร์ดเลยนะเนี่ย Find handle โอเคอะไรยังเตอร์รถไดไปอันนี้ตุ๊กเดียวเลยอันนี้ตุ๊กยุบตุ๊กเดียวเลยอะไรยังจำในตะกอนคนนี้มันอยู่ตุ๊กโอ้นี่ Yes easy ไหนยังตีแรงอยู่เลยจ้องมือเลยแดงล่ะว้าวโอ้อาปากกัดโยอันนี้ไอ้ก็ไม่ตันแน่มากชงอะไรงอบ้านปากกาบ้านโกนเลยไอ้งอบมั้ยนี่จ้ะบ้านโกนโดยเวียนี่มาชกวดมาไม่เอาคือภาษาต่างๆนี่มาก็ได้เธอบ้านต่อโอเวนอันนี้อุ้ยตุ๊กแมนโอ้ยอุ้ยแหละขวะแม่อาคุณตุ้ยตะกัวสลายเนี่ยอาคุณตกตาเหมือนเนี่ยชร้อมอ่ะโอ้ไปเอายังซีได้อันซีได้จิงกับแฟร์จิงโอ้โซนตกตาตอนมาตั้งอ่ะเสื้อขาวตกตุ้งว้าว้าวอุ้ยกระดาษมุกจอยมานี่ได้ไปซีกบไอ้เทียดอ่ะมาปากกาใหม่โอเพนคริสต์มาสเพรสเซนต์จอยบาร์กระโดอ่ะ
wait wait เรื่องกระโดดนั่งยิ้มเตยเลยสั่นแน่ตอนนี้นักฮางเลยมึงกระโดดไหนกระโดดวิเตะตอนนี้กระโดดมีนอากำบังนะแต่บ้ากันเลยวิมินกระโดดหนึ่งเลยจ้อยเอาไว้ได้ยิ้มสมานคืออัดเธอต้องเอาเฮ้ยอัดเธอพะนั่งเธอตาบ้ากับน้องกระโดดท่าเวียเธอละบัดยังอู้หลักชายเป็นเตี้ยเนี่ยสัตว์กระโดดหน้ามอนบัดมอนตาแนวเลยช่วงมาโกนคอยกบลังกระดากบ้าอะไรช่วยบัดอวันพี่ตัวลิงลุยติงปอนี่อันนั้นให้ลุยหลักติงเนื้อมีบัดข้าวตรงโน้มเลยนะโอเคโอ้ form that gun ยะบอยบอยกระดาหมดอู้อันจ่อเลยอู้ปังมีเจ้าปวดอู้สบายเกย์อู้ปังจนฮอตโอ้มาโกล่ามาโกล่าเย้ตุ้นตุ้นตุ้นอู้อันนี้ปังทุกโมเมนต์ตุ้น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 โอ้โอ้จะไปยังเนี่ยบายอ่ะเลยเลยเย้ไอ้กินจนฮะบึ้งโอ้อับตุ้งโอ้ดับฮอไปเลยเตะเจ้โอ้สบายจ่อยมาเล่นจนฮอเนี่ยโอ้ลอยอากาศไม่มาพนิบ้านจ้ะเนี่ยบดเฮ้ยบดกิจจ์เอ๋ไปเฮ้ยอ๋ออ๋อลอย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 บองดาวีโปรอ่ะจ๊ะเนี่ยจ๊ะอะจ๊ะอันตูเลยมาដាក់กระดาษมุกให้ปิ้งกระดาษมุกเว้ยเธอบาปเนี่ยจ๊ะมาตีมุ้ยจังกลายอ่ะอึ้งซะเกWait, what's that? Bouncy ball, choy, bang, bang, drama. Hey, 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 chop, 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 chop. Oh, này, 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 lấy nhát, lấy nhát. Bang ở khóa, bang này. Tỏi, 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 bay đấy. Bang, bang nữa, ôi, chuyện họ lan vào nền này.มายมมีงอยเกยแม่นโอ้งอยเกยเนี่ยอะไรเกยยังวิเตียตะเกยเนี่ยตะกอนเนี่ยเดี๋ยวไปตะเกยสัน Put the baby to the bed โอเคเวียชั่น Correct Plasy Joy เวียโจจัดอ่ะมวยเนี่ยจังพลิกบัตรอ่ะจังพลิกบัตรอ่ะมวยแน่จังเพลย์บาร์ให้บองโฟนเลยต้นชายต้นชาย no I'm sorry โอ้จีมจีมจีม no แมวจ่อยต่อเจ้าลุงอันนี้ไงโอ้นี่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 อัดยอเรียดไอ้สายไอ้กับสาวจังอันสนนะฮะไอ้วิสาวจังยิ่งมีอะไรนั่นยังจังเจงปีเบียร์ยังจังจุกปากก้นง่ายตั้งโลดเลยชูใช่ไหมมุกเบียร์อะไรจังอ่ะเออโกใช่ไหมปัดอู้ตัวตู้ดิ้นเลี้ยนจังแข็งมันWhere'd you go?
จจรุกนู้อ๋ออารุกนังเวียดเอ๊ะแบล็คแคทด้วยในขนมรุกนั่นไงตะโบงมิวมิวโอ้โจได้อะโจได้ไหมว้าโอ้ยโอ้กระดกชายอะไรกลายกันResin are now available in all chapters. Happy holiday. นี่นี่เนี่ยโดยยมเย้จังไหนเกนังประจันแกมนั่นนึกนงเมื่อเกไออันนี้โดยเข้าไหมเกโดยจะจังไงมาเพย์แบบมวยแค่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 นั้นไงแค่นั้นปันแต่ปันแต่วิบ้านกระโดดเนี่ยต้องออกเนี่ย in all chapter ให้จะกระโดดเจนมากหลายนั่งใดมันยิ่งสะยิ่งสะโจลมั้ยมันยิ่งสะโจลอู้นั่งไงเจนเนี่ยโอ้ยยืนห้องโอ้ใส่ฟริสบี้ฟริสบี้อยากกดเติมมาบุญเนี่ยนี่คนแลนด์ hello ก็ลาสะอาดเลยอันนี้อันนี้อ่ะบอลเลยเนี่ยโอ้จ้านะมิจฉาเนี่ยใส่เกมเถียนหัวการโคนันพอกับโฮมมูนนั่งพิมพ์เมียนอ่ะปอเลื้องเอ้ยมีเถียนฮู้โอ้มันกระปุ้งลอยใจไปเนี่ยติ๊ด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 ไอ้ดิ้งนี่ชกุดนะใส่ใส่ไหมอ๋อ what's that อีลอยันลอยันเจอจรัส what's that บ่ดเอ๊ะกินสบายไหมบ้านซีบอลโอ้ยตายเวียจุ่มมันสีบอลมีเดี๋ยวนะแต่ซอโอ้อายอายอะไรจังลอยใจไหมสบายจันเนี่ยตอนยังสบายจันแมนยมยมรบกวนแต่เอาไปจังแวะปีแวะอัปเดตประตูเตี้ยเลยเนี่ยต้องเข้าใจมันจังเนี่ยต้องเข้าใจแวะการอัปเดตจมวยนั่งแวะนั่งคือยมเมียร์ดับไปนั่งออฟคนสำหรับการตุสนาเราบอกบอลต้องเข้าใจคอมพลีทสับสไลด์ไปรู้กระดังมันเนี่ยมวยมันเนี่ยต้องเข้าใจโจจัดวิดีโอบอกยมบานวีโปรมันให้คอมพลีทช่วยไลค์วิดีโอเนี่ยมวยดักจมบอลข้างขอให้มันยมบานนะพ่อยังปีชมบานวีโปรแกรมมันเอาโซ่บอลคนโซ่ครุบเลี้ยมันจุกเนี่ยในวิดีโอใครเจอมันบ๊ายบาย